50 যদি একসাথে বখনে আহি যায় ন মেকআপ কৰি যাব যদি আমি পাই গলে জেবি কমার্স হবে সেলফি তো চালাম আপনা ও মাই গড এই পলি পলি স্মেল এই রে ও মাই সব আমি ঠিকই বলে অনুভবিয়া তোমারই তো গাইস রোড তো এবা হমা এবা ওলা এতিয়া অলপ উলাইছিলে আকো হমাই গল মানে গোটেই কন্ডিশন উল্টা পোলা হয়েছে কালি সবাই যে ভয় খাইছে মানে সেটাই হয়েছে গোটে রাতে বরষুণ দিলে আজি রাতেপুয়াও বরষুণ দিলে এটা কি হয় কি কথা না জানো আর আজ বিদ্যাদেবী ষষ্ঠী পূজা আর সবাই মানে জ্যাকেট পিনবলে ভয় একচুয়ালি আমার উপায় না আমি বাইকার মানে গোটেকে জ্যাকেট তো লাগবে জ্যাকেট ইজ ম্যান্ডেটরি নহলে ঠান্ডা লাগবে তো গাভর গেটর বাহির রয়েছে তাইক লো ওলাই যায় যোরহাটলে যোরহাট তিতাবর মরিনী যান পর আমার কভার করলে চাম আর কোট কোট ষষ্ঠী পূজা কি কেন কি হয়েছে আপনাকে দেখাই যাম তো সারিকো ভিডিওটা অ্যানালাইজ গো আর আজি কি হয় ঠিক নাই ওকে তো গাভর রেডি কিন্তু নাওপ্লেটে নাই শুনো হে কৃষ্ণ পুলিশে ন ধরলে হয় একচুয়ালি নাওপ্লেট আহিলে কিন্তু মই একচুয়ালি আনিবলে যাবলে সময় পোৱা নাই উপায় না কি কইব সো এটা কথা এটা নমস্কার বন্ধুগুলো হোয়াটসঅ্যাপ এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ও আকৌ রোড আহিলে ভাই এবার রোড লাইছে এবার সময়ছে ও ভাই লো বা বা তিতাব পালি গাইস এন এন চেকা পরিবেশটো অকণমান চাই যাওঁ ও হো পরে পরিবেশ ডেমে কোন হব বেশি দূর থেকে মানে লাজে লাগে তথাপি উপরে উপরে দেখাইছো ওই ভাল ভাল কেনা চলিছে কেনা চলিছে তো তিতাব এন এন চেকা কলেজের ফলে সোমাই চাও কি হয়েছে খেলো সবই চাও আর কি নাম তো কি কেনকা অঁ তুমি কমেণ্ট দিয়া আকৌ অঁ তুমিয়ে নেকি ভাল লাগিলে খাই কৈ দিয়া ফলেদি ঠিক আছে দিয়া ঐ বাই বাই ৱাও কি গেডাৰিং কি মানে কিন্তু কালি বৰষুণে মানে অৱস্থা বেয়া কৰিলে ইয়াৰ পৰা ওলাই যাওঁ এতিয়া আমি ডাইৰেক্ট গৈছোঁ মৰিয়নী তাৰপৰা দেখা যাব কি হয় মৰিয়নী পাই গ'লো ফ্ৰেণ্ডছ আৰু ইয়াতে মানে আমাৰ মাইনা ৰৈ আছে মাইনা আহিব মাইনাৰ লগত ইয়াৰ পৰা জোৰত যাওঁ আৰু মোহিনী পৰিৱেশ তেনেকুৱাই মানে কি হ'ল চব ভিতৰতে সোমাই আছে কলেজৰ ভিতৰত যাব লাগিব কি হ'ল গাড়ী আহিছে গাড়ী আহিছে গাড়ী গাড়ী আহিছে আঁতৰ দিয়া বাই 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 বাস কেমেৰাটো দেখি ওচৰলৈ আহিছে কি আহি গ'ল ৰ'দ লাগি গ'ল মৰিয়নী আৰু যাব পৰিৱেশ অলপ থুলমুলকৈ আপোনালোকক দেখালোঁ আৰু এতিয়া যোৰহাটলৈ গৈছোঁ তাৰপিছত যোৰহাটত দেখা যায় কি হ'ব ওপৰে ওপৰে নৰ্মেলকৈ যি পাৰোঁ মই দেখাইছোঁ আমাৰ মাইনা মানে অহা দেৰি হওক চ' মানে মই ভাবিলোঁ যোৰহাটলৈ গুচি যাওঁ আমি যেতিয়া সৰু আছিলোঁ তেতিয়া ষষ্ঠী পূজাত ফূৰ্তি মানে মনত লাগিছিলে কি স্কুলত আজি লুচি পুৰি খুৱাব বা এনেকৈ খানা দিব আজি খাম আজি মানে আগতে মানে সেইটোৱে আমাৰ সৰুতে ফূৰ্তি আছিলে আৰু এতিয়া মানে লাহেকৈ মানে ট্ৰেণ্ডবিলাক সলনি হৈ গৈছে এতিয়া মানে ষষ্ঠী পূজাটো এটা ফেশ্বন টাইপ হৈ গৈছে 20 মিনিটছ লেটাৰ গাইজ পাই গ'লো যোৰহাট আৰু এতিয়া আমি সোমাম মই য'ত পঢ়িছিলোঁ মানে মই যোনখন কলেজত পঢ়িছিলোঁ মোৰ মৰমৰ কলেজ যোৰহাট প্ৰিন্সিপাল কাৰিকৰী এখন প্ৰতিষ্ঠান হয় সেইটো আপোনালোকক আজিলৈকে ৰিভিল কৰা নাই ইয়াতো বহুত মানুহ নাই যেন লাগিছে ষষ্ঠী পূজা এইচ আৰ এছ ডি প্ৰিন্সিপাল ইনষ্টিটিউট অফ ইঞ্জিনিয়াৰিং টেকনলজি বেছি দেখাই নাথাকিলোঁ চাকি গছ জেগা ওলাইলোঁ আৰু এদিন মানে ভালকৈ দেখাম বাৰু কলেজখন কেতিয়াবা যদি পাওঁ নাই চব যদি ইয়াৰ পৰা ওলালে কোনো নাই লগৰ এটা ফোন কৰিছিলোঁ সি আহিছে নেকি সিও নাই ছাৰহঁতেতো চিনি নাপালেই চ' ইয়াত মই মানে মেকানিকেল বিভাগৰ ছাত্ৰ আছিলোঁ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং মই ইয়াৰ পৰাই কৰিছিলোঁ চ' ইয়াৰ পৰাই মানে অকণ কাৰিকৰী দিশত অকণমান জ্ঞানটো আছে সেইখিনিকে কেতিয়াবা মই ব্লগত বাইকছ বা কাৰৰ তেনেকুৱা ভিডিঅ'বিলাকত মই দিবলৈ আপোনালোকক চেষ্টা কৰোঁ চ' সেইটোৱে কথা সেইকাৰণে মই থেংক ইউ জনাইছোঁ যোৰহাট প্ৰিন্সিপাল ছাৰ চ' এতিয়া খাপল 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 চাকি তাকি জ্বলোৱা এইবিলাক মই দেখাই নাথাকিলোঁ কাৰণ মানে তেনেকুৱা পাব্লিক প্লেচত ফটকৈ ভিডিঅ' চিডিঅ' কৰি অকলে অকলে লাজো লাগে আৰু লগতে মানুহ কিছুমানে বেলেগ আনকমফৰ্টেবল ফিল কৰে ন গতিকে যদি একসাথ বৰষুণ আহি যায় ন মেকআপ কৰি যাব জাষ্ট জকিং গাইজ কাকো হেৰি কৰি পোৱা নাই এইফালে প্ৰাগ নিউজ বাইদেউ ঘূৰি ফুৰিছে সৰস্বতী গাই সৰস্বতী আৰু এইজন আমাৰ ভূত জলকীয়া প্ৰেংক চলি আছে হবাই
Bukutnya mati sih, tapi sana yang lewat bisa sini pun. Oh, pernah ke bisa bisa? Kau tahu? Hah? Ini kamera dua nasi. Ayo dekhi lu dasar lo korang saya bawa lu. Kiko isi? Prank, prank sulit sini. Kalau buat jeli kamera prank sulit sini. Ya, telo besi ini kau lo disturb nih dulu. Prank kamu tuh tenaga shooting gue sih. Prank kamu tuh disturb dulu ya. A few moments later. अभी आ गया सीके भी ईमान दे क्या है नहीं कि आज इन दबले है कबो होला तो हमारा मायना माने इतिहास सायद इन दबले लेटे पाए थे नंबर आर्म फाइव लेसे यो यो फला मिल रहा है सु हमारा रंजीता पूरा यहाँ पर ब्लॉगिंग करो बाम हो कोई उठो उठो हम्म bagi botol wasta sok itu ya boh bahal nih, walaupun saya boh kuni boh kuni tengah. Kita Ronzida kiko saja. Eh Ronzida itu mana? Kau video itu, kau nama mana boleh video sih? Pura paling aja mana? Paling aja. So itu mau main sah, apa sih kebi kolas? Kau JB koma sah, kau mau lihat apa kah tu? Karena tadi bisa buku lese karena kami ada gusi aja. Yes yes. Kami ada kerja mana? Boleh ada kerja mana? Boleh. Moza apa dia? Boleh ya balik. Kau apa? Balik ni balik ni. So kami asal malah piti. Moza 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 moza. Kau ada lagi moza apa ni lagi? Moza. Ini mana case tu gol, ama actually deh gol, abis itu kawal lah malu. Bye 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 bye. Kit, apa ni saja? Eh, bawa mana biloi? Baru buku naik buku saya, logalog semua bagi saya mana apa? Kena kiko apa? Kanan tu? Kanan tu mana? Jadi kau nak boleh? Jadi kau mana? Mana actually gol? Tatalog deh, robole kau istilah. Tatalog kan? Emang logo kau dukna actually duk ama kau deh. Ami late kau istilah. So, satu kawan all, yang mana already makanan potong. Kawan tu sejauh ini sosis, sosis tu besar, makanan tu kawan, mazat tu beleg no. Jadi, kami aku Zebi kalau tu return kisuh, terus tarik dekat tu. Dia boleh monggo, gue boroko, nomor sarai. Aku gak harus kece saya kali. Itu puyuh rumah tangga sih, loh. Sosis pun saya kabel lagi, pasti gelo fans. Sindas, sindas lah soal ini. Sindas aku loh. Ini kalau pernah monggo, ini kalau sok, ini kalau hikul lah. Round 5, V3, V2, and MV4. Pura round 5 family. Gitu, gue ikon edition hikul lah. One hour later. Jadi Allah pakar mana bokun just edition. Ki mana awastha koi dile bokun eva sosis pun saya. Oh my god. Aku ada lagi iman sosis pun saya. Oh ada lagi A to N. Kau type apa puan ayah? Ha, belak di sini kau jadi kunjungan saya sahaja. Apa nak komen kau jadi apa nak kau tarik kene kau hold taruh bokun di lana. Kau type apa hold kena last situation tu. Hold ke ada obhal apa nak kau kamar juh atau sosis kita kene ke key hold apa nak kau beri le. Ia ke apa nak kau dekha boleh sesta kau itu. So, amar kita tarik tita board gude heal bokun hold le. Maaf kita phone kau sila. Gude kosong bangga bosan le. So, ini mana kau? Aku kau video apa nak kau saya hal pada jadi saya hal pada like kau jadi channel lo nonton nak subscribe kau. Oh, subscribe kau. Kau nak kau belak kau TV all kau. Terima kasih. Bye bye. Zoya home. Next ada dhamaka video lo paeso. Bye bye.